নাম কিতা? মোহাম্মদ সাকিব মিয়া। ভালা আইছো? 7 দিন আগে। 7 দিন আগে কেন আইছো? আমি তুলে দিতাম। কিছু করার নেই, এটাই বাস্তব। হারমোনি তুলতাম। ও ভাই, ও ভাই, ও তো, ও তো। হ্যাঁ ভাই, ঠিক আছে, 100% ঠিক আছে। দেখা তো। আপনি তো সেলসেলায় বেহেস্তে যাইবেন। ছবি পিছে 20 টাকা। দিছি প্যাঁচ লাগাইয়া। ও, ইনো, ইনো। ইনো, ইনো, কয়টা ছবি? একটা, দুইটা, তিনটা, চারটা, পাঁচটা, ছয়টা, 20, 30, 20, 40, 60, 180 টাকা অইছে, দিলাম। না, ডিগ্গাই লইতো না, আমার টাকা দেওয়া লাগবে। কাম সেরা ফেলাইছেন ভাই আপনি, কাম সেরা ফেলাইছেন। ইনো আমার যে কত টাকা দিয়া? 600 টাকা দিতে, আমার 180 টাকা। ছবি তুলছি প্রতি পিস 20 টাকা। বুঝছো নি? এখন টাকাই তো হইব। টাকা, অত ছবি তো, অত ফোন দি ছবি তুলছি না নি। কিন্তু টাকা দিতে হইব। টাকা দিল, কোন দিল? না, টাকা না দিলে মনে দিলাম না। কেন আমি জানি না, আমি টাকা তুলছি, আমার টাকা দিলাম। ছবি তুলছি, এখন টাকা দিলাম। 180, 180। প্রতি পিস 20 টাকা। হ্যাঁ। প্রতি পিস 20 টাকা। না, ফোন দিতাম না। টাকা না দিলে ফোন দিতাম না। তুমি 80 দিলে। এনে দিই, চশমা দেখি। শেষ নি? আমার টাকা দিলে না? টাকা? হ্যাঁ? ও, এরে কার ফোন, কার ফোন তুলছিস, ও ফোন। টাকা দাও। টাকা, আমি ছবি দিলাম 20 টাকা করে 180 টাকা হয়। পরে এখন দেও, দেও। 180 টাকা। কিলা? যা, আবার আতাইলাই। ওই লেগে 200, 100 টাকা হইছে। আর 180 হইছে, আরো লাগে, আরো, আরো, হয়, হয়। 50, 150। ওখানে আতাই লই। হয়ে গেছে? Right, right. হ্যাঁ? কি লইছে? এটা বকশিস, বকশিস।